శ్రీ గురుభ్యో నమః. శ్రీ శివ సహస్రనామ స్తోత్రం 66వ శ్లోకం నుండి 70వ శ్లోకం వరకు నేర్చుకుందాం. లోకపాల లోకపాలः తథా లోకో తథా లోకో మహాత్మా మహాత్మా సర్వపూజితః సర్వపూజితः శుక్లః శుక్లः త్రిశుక్లః త్రిశుక్లः సంపన్నః సంపన్నः శుచిర్భూత శుచిర్భూత నిషేవితః నిషేవితः లోకపాలస్తథా లోకో లోకపాలస్తథా లోకో మహాత్మా సర్వపూజితః మహాత్మా సర్వపూజితः శుక్లస్త్రిశుక్లः సంపన్నः శుక్లస్త్రిశుక్లः సంపన్నः శుచిర్భూతనిషేవితः శుచిర్భూతనిషేవితः లోకపాలస్తథా లోకో మహాత్మా సర్వపూజితः లోకపాలస్తథా లోకో మహాత్మా సర్వపూజితः శుక్లస్త్రిశుక్లः సంపన్నः శుచిర్భూతనిషేవితः శుక్లస్త్రిశుక్లः సంపన్నः శుచిర్భూతనిషేవితः లోకపాలస్తథా లోకో మహాత్మా సర్వపూజితः శుక్లస్త్రిశుక్లः సంపన్నः శుచిర్భూతనిషేవితः. 67వ శ్లోకం. ఆశ్రమస్థ ఆశ్రమస్థः క్రియావస్థో క్రియావస్థో విశ్వకర్మ విశ్వకర్మ మతిర్వరః మతిర్వరः విశాలశాఖ విశాలశాఖ తామ్రోష్టో తామ్రోష్టో హ్యంబుజాలః హ్యంబుజాలः సునిశ్చలः. సునిశ్చలः. ఆశ్రమస్థः క్రియావస్థో ఆశ్రమస్థः క్రియావస్థో విశ్వకర్మమతిర్వరः విశ్వకర్మమతిర్వరः విశాలశాఖస్తామ్రోష్ఠో విశాలశాఖస్తామ్రోష్ఠో హ్యంబుజాలः సునిశ్చలः. హ్యంబుజాలः సునిశ్చలः. ఆశ్రమస్థः క్రియావస్థో విశ్వకర్మమతిర్వరः ఆశ్రమస్థः క్రియావస్థో విశ్వకర్మమతిర్వరः విశాలశాఖస్తామ్రోష్ఠో హ్యంబుజాలः సునిశ్చలः. విశాలశాఖస్తామ్రోష్ఠో హ్యంబుజాలः సునిశ్చలः. ఆశ్రమస్థः క్రియావస్థో విశ్వకర్మమతిర్వరः విశాలశాఖస్తామ్రోష్ఠో హ్యంబుజాలः సునిశ్చలः. 68వ శ్లోకం. కపిలః కపిలः కపిసః కపిసः శుక్ల శుక్ల ఆయుశ్చైవ ఆయుశ్చైవ పరోపరః పరోపరः గంధర్వో హి గంధర్వో హి అదితిస్తార్క్ష్యః అదితిస్తార్క్ష్యः సువిజ్ఞేయः సువిజ్ఞేయः సుశారదः. సుశారదः. కపిలः కపిసः శుక్లः కపిలः కపిసः శుక్లः ఆయుశ్చైవ పరోపరः ఆయుశ్చైవ పరోపరः గంధర్వో హ్యదితిస్తార్క్ష్యः గంధర్వో హ్యదితిస్తార్క్ష్యः సువిజ్ఞేయः సుశారదः. సువిజ్ఞేయः సుశారదः. కపిలः కపిసः శుక్ల ఆయుశ్చైవ పరోపరः కపిలः కపిసः శుక్ల ఆయుశ్చైవ పరోపరः గంధర్వో హ్యతిథిస్తార్క్ష్యः సువిజ్ఞేయः సుశారదः. గంధర్వో హ్యదితిస్తార్క్ష్యः సువిజ్ఞేయः సుశారదः. కపిలः కపిసः శుక్ల ఆయుశ్చైవ పరోపరः. गन्धर्वो ह्यदितिस्तार्क्ष्यः సువిజ్ఞేయः సుశారదః. 69వ శ్లోకం. పరస్వదాయుధో परस्वधायुधो దేవో देवो హ్యనుకారీ ह्यनुकारी సుబాంధవః सुबान्धवः తుంబవీణో तुम्बवीणो మహాక్రోధ महाक्रोध ఊర్ధ్వరేత ऊर्ध्वरेता జలేశయః. जलेशयः। పరస్వదాయుధో దేవో परस्वदायुधो देवो హ్యనుకారీ సుబాంధవः ह्यनुकारी सुबान्धवः తుంబవీణో మహాక్రోధ तुम्बवीणो महाक्रोध ఊర్ధ్వరేతా జలేశయः. ऊर्ध्वरेता जलेशयः। పరస్వధాయుధో దేవో హ్యనుకారీ సుబాంధవः परस्वधायुधो देवो ह्यनुकारी सुबान्धवः తుంబవీణో మహాక్రోధ ఊర్ధ్వరేతా జలేశయः. तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः। పరస్వధాయుధో దేవో హ్యనుకారీ సుబాంధవः తుంబవీణో మహాక్రోధ ఊర్ధ్వరేతా జలేశయः. 70వ శ్లోకం. ఉగ్రో उग्रो వంశకరో वंशकरो వంశో वंसो వంశనాదో वंशनादो హ్యనందితః ह्यनन्दितः సర్వాంగరూపో सर्वाङ्गरूपो మాయావీ मायावी సుహృదో सुहृदो హ్యనిలో నలః. ह्यनिलो नलः। ఉగ్రో వంశకరో వంశో उग्रो वंशकरो वंसो వంశనాదో హ్యనందితః वंशनादो ह्यनन्दितः సర్వాంగరూపో మాయావీ सर्वाङ्गरूपो मायावी సుహృదో హ్యనిలో నలః. सुहृदो ह्यनिलो नलः। ఉగ్రో వంశకరో వంశో వంశనాదో హ్యనందితః उग्रो वंशकरो वंसो वंशनादो ह्यनन्दितः సర్వాంగరూపో మాయావీ సుహృదో హ్యనిలో నలః. सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः। ఉగ్రో వంశకరో వంశో వంశనాదో హ్యనందితః సర్వాంగరూపో మాయావీ సుహృదో హ్యనిలో నలః.